냉기 멀쩡해도 생길 수 있어. 자주 열거나 습기 때문이지. 물 묻혀 닦고 마른 걸로 마무리. 계속 쌓이면 점검 필수래. 냉동실 성해보면 고장 의심? 아니야. 정상 작동일 수도 있대. 반복되면 불편하니 알아둬야지. 결국 성의 원인은 수분 때문. 냉기와 수분이 만나 얼어붙어. 겨울 창문 설이랑 똑같다네. 자주 열면 더 잘 생긴다더라. 칼 쓰면 큰일 나. 망가져. 행주로 닦고 마른 걸로 닦자. 고드름은 따뜻하게 녹여 닦아. 계속 생기면 문이 안 닫히나 봐. 눈으로 보고 앱으로도 확인해. 고무 패킹 청소도 잊지 말고. 뜨거운 음식 식혀서 넣어줘. 수증기가 성해로 변하거든. 밀폐용기에 담아 보관해봐. 청소 후 생기면 서랍 확인. 음식 너무 많아도 안 된대. 선반 밖으로 튀어나오지 않게. 정전 후에도 생길 수 있다네. 급격한 온도 변화 때문이래. 1에서 2주 지나면 괜찮아진대. 대부분 관리로 해결 가능해. 심하면 전문가 점검 받아봐. 고장이 흔한 건 아니지만 두꺼운 성에는 점검 필수래. LG전자, 삼성전자 참고해봐.